హలో అండి, దోశని ఎలా ప్రిపేర్ చేసుకోవాలో సింపుల్గా చెప్పేస్తాను, చూసేయండి. దానికోసం ముందుగానే 6 అవర్స్ ముందు మినపప్పుని నానపెట్టుకొని దానికి 2 వంతులు బియ్యాన్ని నానపెట్టుకొని ఆ విధంగా బాగా మిక్సీ పట్టుకోవాలి. ఈ దోశలను వేసుకోవడానికి ముందుగా స్టవ్ ఆన్ చేసుకొని దానిపై ఒక తవా పెట్టుకొని దానిలో 1 టేబుల్ స్పూన్ వరకు ఆయిల్ వేసుకొని దాని మొత్తాన్ని కూడా బాగా స్ప్రెడ్ చేసుకొని వేడెక్కనివ్వాలి. ఈ పిండిలో మనం సరిపడినంత సాల్ట్ని కూడా వేసుకొని కలుపుకొని ఈ విధంగా దోశల మాదిరిగా వేసుకోవాలి. ఇలా ఒక గరిటెన్నర పిండిని తీసుకొని ఈ విధంగా మొత్తాన్ని కూడా బాగా స్ప్రెడ్ చేసుకోవాలి. మనం ఈ దోశ పిండిని మిక్సీ పట్టుకున్నప్పుడే 1 స్పూన్ వరకు మెంతుల్ని యాడ్ చేసుకున్నట్లయితే దోశల టేస్ట్ అనేది బాగుంటుంది, కానీ నేను యాడ్ చేయలేదు. ఈ విధంగా బాగా స్ప్రెడ్ చేసుకోవాలి. ఇప్పుడు దీనిలో చిన్నగా కట్ చేసుకున్న ఆనియన్స్ని మొత్తాన్ని కూడా ఈ విధంగా వేసుకోవాలి. ఇప్పుడు ఒక 5 నిమిషాల వరకు ఒకవైపు కాలిన తర్వాత ఇలా రెండో వైపుకి టర్న్ చేసుకోవాలి. ఇలా 2 వైపులా కాల్చుకున్న తర్వాత దీన్ని ఫోల్డ్ చేసుకొని సర్వ్ చేసుకోవడమే. ఈ విధంగా ఒకసారి ట్రై చేసి చూడండి. థ్యాంక్ యూ ఫర్ వాచింగ్.